त्वामार्कञ्च वीणां मरुते तत्क्रेतकिञ्चन हरे महावर्कमपश्चित्रमर्च्या महागणदेवताभ्यो नमः। कर्पूरमङ्गल मङ्गलार्ते कर्पूरमङ्गल नीराजनं दर्शयामि। नीराजनं माचमणु सप्रेमाचमन्यान् मध्ये परिमळपत्रपुष्पाणि रक्षां धारयामि। ॐ नमो व्रातपते नमो गणपते नमो प्रमदपते नमः लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। వేదోక్త మంత్రపుష్పాణి ప్రేమి చెప్పు. వక్రతుండ వక్రతుండ మహాకాయ మహాకాయ సూర్యకోటి సూర్యకోటి సమప్రభ సమప్రభ నిర్విఘ్నం నిర్విఘ్నం కుర్వే దేవ కుర్వే దేవ సర్వకార్యేషు సర్వకార్యేషు సర్వదా. సర్వదా. బాగా మనసులో గణపతిని ప్రార్థన చేసుకొని ఇట్లా పెట్టి నమస్కారం చేయి. మహాగణపతి సుప్రీత సుప్రసన్న వరదా భవంతో యజమానస్య ఇష్టకామ్యార్థఫలసిద్ధిరస్తు మహదైశ్వర్యాభివృద్ధిరస్తు. ఆచమ్య మూడు కితాలు తాగి నీళ్ళు. కేశవాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ, గోవిందాయ నమ, విష్ణువే నమ, మధుసూదనాయ విక్రమాయ వామనాయ నమ, శ్రీధరాయ హృషికేశాయ నమ, పద్మనాభాయ నమ, దామోదరాయ నమ, సంకర్షణాయ వాసుదేవాయ నమ, ప్రద్యుమ్నాయ నిరుద్ధాయ నమ, పురుషోత్తమాయ నమ, అచ్యుతాయ నమ, జనార్పేంద్రాయ నమ, నమ, శ్రీకృష్ణాయ నమ. ఓం మహిద్యో పృథివీ చర్మం యజ్ఞమిషదాం ఏ వ్రతాన్న పర్వేణ తోకాయతనయాధాన్యమం బీజమద్వేక్ష సమస్త ధీమహే రాధో విశ్వాసకుమార్ కలేశు ద్రోణాకృతైమం మే గంగేమనే సరస్వతి భవాన్ ప్రసన్నో భవద్విపదే సంచతుష్పదే వాస్తు పురుషమావాహ్యామి. కద్రుద్రాయ ప్రదేశమే శ్వేతసవోచన సుందరదే వాస్తు పురుషమావాహ్యామి. వరుణాయ మావాహ్యామి. ఓం యమాయ సంసునతయమాయ జ్యోతిర్హమం అగ్నవిశ్వతలంకృతः బ్రహ్మా విష్ణు మహేశ్వర దేవతాభ్యో నమః. ధ్యాయామి, ధ్యానం సమర్పయామి, ఆవాహయామి. రత్నమయ సింహాసనం సమర్పయామి. పాదారవిందయోః పాద్యం పాద్యం సమర్పయామి. హస్తయోः మూర్ఖం జనేతాజనः శుద్ధోదక స్నానం సమర్పయామి. వస్త్రార్థం పుష్పాన్ని సమర్పయామి. మూడికి ఒక పూ పెట్టే పైన వస్త్రార్థం పుష్పాన్ని సమర్పయామి. ఆభరణార్థం ఆభరణార్థం అక్షతాం సమర్పయామి. ఇంద అక్షంతలు మూడు కలశాల మంది అవుతుంది. ఆభరణార్థం అక్షతాం సమర్పయామి. హరిద్రాచూర్ణం సమర్పయామి. పసుపు కుంకుమ పైన ఉదిరిచ్చాం ఇత పెట్ట పూల హరిద్రాచూర్ణం సమర్పయామి. కుంకుమ సింధూరాం సమర్పయామి. పుష్పై పూజయామి. పుష్పై పూజయామి. కలశాలు ముందర వేసాడు ఒక్కొక్క. ఓం కేశవాయన్ గవం నారాయణ గవం మాధవాయన్ గం గోవిందాయన్ గం విష్ణువేణ త్రివిక్రమాయన్ వామనాయన్ గం శ్రీధరాయన్ శ్రీకేశాయన్ పద్మనాభాయన్ గవం దామోదరాయన్ గం సంకృష్ణ వాసుదేవాయన్ గం ప్రద్యుమ్నాయన్ నిరుద్ధాయన్ గం పురుషోదక్షిణాత్మాయన్ గవం అచ్యుతాయన్ గవం జనార్దేంద్రాయన్ మరేణ్ శ్రీకృష్ణ వనస్పతే దివ్యే నానాగంధోత్వం విశ్వామిత్ర ఋషిః సవితా దేవతా గాయత్రి ఛందః. ఓం భూర్భువస్వహం తస్వితరేణ్యం భర్గో దేవనేన ప్రచోదయాత్. ఓమాపో జ్యోతిర్సమతం బ్రహ్మ భూర్భువస్వరం. అటువంటి విని పెట్టాడు మూడు తంబులు. నిగద్వాయ నమః. సువర్ణ పుష్ప దక్షిణాం సప్రమే సర్వోపచార పూజాం సమర్పయామి. ఓం హిరణ్య పాత్రమద పూర్ణందా దేవదీయో తనితి కదా బ్రహ్మణ భారతే కదజమానాయ శేవో దదాతి. వరుణవాస్తుదేవతాభ్యో నమః. కర్పూరమంగళ నీరాజనం దర్శయామి. నీరాజనం సప్రమే పుణ్యాన్ మధ్యే పరిమళపత్రపుష్పాణ సప్రమే రక్షాం ధారయామి. ఓం తద్విష్ణాపురం సదా వసే సూర్యः దివివ తద్ధిప్రాసపణ్యవో జాగర్వాం సస్సవిందతే విష్ణోర్యత్పరమం పదం. ప్రదక్షిణమస్కారాం సప్రమణీయ పూజా భగవాన్ సర్వాత్మः మహాగణపతే సుప్రీతా సుప్రసన్నా వరదా భవంతో యజమానస్య ఇష్టకామ్యార్థఫలసిద్ధిరస్తు. ఇటు పట్టుకో చెయ్య. ఓం సర్వేషు కాలేషు సమస్తదేశేషు స్వశేషు కార్యేషు తदैश्वरीश्वरः सर्वस्वरूपभगवान्नाथे మమాస్తు మాంగళ్యాన్ని వృద్ధ్యర్హి. యత్ర యోగీశ్వర కృష్ణ తదనుగ్రహ తత్ర శ్రీ విజయోర్భయం శరణం. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమస్తం. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాం తదేవ లక్ష్మీపతే గృహం స్మరామి. కలశయ తీసేసి చెయ్య మూడు మూటి మీద యాక్షన్ అయ్యి కలశయోః లక్ష్మీనారాయణాభ్యన్మో ఉమా మహేశ్వరాభ్యన్మ వాణీర్గర్భాభ్యన్మ శంజీపురంద్రాభ్యన్మ అరుంధతిశిష్టాభ్యన్మ సీతారామాభ్యన్మ. మీ అమ్మ ఉందా? ఉంది. మాతృభ్యన్మ పితృభ్యన్మ గురుభ్యన్మ మీద గురుభ్యన్మ ఆచార్యభ్యన్మ ఇష్టదేవతాభ్యన్మ. మీ దేవుడు? శ్రీ లక్ష్మీనరసింహస్వామి దేవతాభ్యో సర్వేభ్యో మహాజనేభ్యో నమః. ఈ జనాలు ఇట్లా కూర్చొని ఉండేవాళ్ళ మీద అంత వేసి చేతులు జోడించి నమస్కారం చేయి. అట్లా ఈతట్టు అట్లా పితృభ్యోన్మా గురుభ్యోన్మాచార్యభ్యోన్మ ఇష్టదేవతాభ్యోన్మా కులదేవతాభ్యోన్మా గ్రామ సర్వేభ్యో మహాజనేభ్యో నమః. అవన్నీ ఈ ఊర్లో వినపడకూడదా? సంకల్పాలు వేరే చెప్పిస్తాము. ಇಲ್ಲಿರೋರು ಕೇಳಿಸ್ಕೋಬೋದಷ್ಟೇ. ಸರಿ ಸರಿ ಸರಿ. శుభకార్యాలు అయితే మైక్ ఒకటి కావాలంటే రెండు చెప్తాము. చెప్పు. శ్రీ గోవింద గోవింద. శ్రీ గోవింద గోవింద. శ్రీ మహావిష్ణు. శ్రీ మహావిష్ణు. ప్రవరాజ్ఞ. ప్రవరాజ్ఞ. అద్య బ్రహ్మణః. బ్రహ్మణः. ద్వితీయ. ద్వితీయ. ప్రహరార్ధే. ప్రహరార్ధే. శ్వేతవరాకల్పే. శ్వేతవరాకల్పే. వైవస్వత. వైవస్వత. మన్వంతరే. మన్వంతరే. కలియుగే. కలియుగే. ప్రథమపాదే. ప్రథమపాదే. జంబోద్వీపే. జంబోద్వీపే. భరతవర్షే. భరతవర్షే. భరతఖండే. భరతఖండే. దండకారణ్యం. దండకారణ్యం. గోదావర్యాः. గోదావర్యాः. దక్షిణే తీరే. దక్షిణే తీరే. శాలవాంశికే. శాలవాంశికే. బౌద్ధావతారే. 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 రామక్షేత్రే. రామక్షేత్రే. అస్మిన్. అస్మిన్. వర్తమానే. వర్తమానే. వ్యవహారికే. వ్యవహారికే. చాంద్రమాణేన. చాంద్రమాణేన. ప్రభవాది. ప్రభవాది. షష్ఠి. షష్ఠి. సంవత్సరాణాం. సంవత్సరాణాం. మధ్యే. మధ్యే. శ్రీ. శ్రీ. విశ్వావసో. విశ్వావసు. నామ. నామ. సంవత్సరే. సంవత్సరే. దక్షిణాయనే. దక్షిణాయనే. శరదృతో. శరదృతౌ. మార్గశిరమాసే. మార్గశిరమాసే. కృష్ణపక్షే. కృష్ణపక్షే. చతుర్దశ్యాం. చతుర్దశ్యాం. శుభదితో. శుభదిశో. పుణ్యదితో. పుణ్యదితో. వాసరః. వాసరస్థో. వాసరస్థో. బృహస్పతి. బృహస్పతి. వాసర. వాసర. యుక్తాయాం. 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 కృష్ణనక్షత్ర. కృష్ణనక్షత్ర. విష్ణుయోగ. విష్ణుయోగ. విష్ణుకరణ. విష్ణుకరణ. ఏవం గుణ. ఏవం గుణ. విశేషేణ. విశేషేణ. విశిష్టాయాం. విశిష్టాయాం. అస్యాం. అస్యాం. పుణ్యదితో. పుణ్యదితో. అస్మతో. అస్మతో. యజమానస్య. యజమానస్య. గోత్రోద్భవస్య. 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 గోత్రం సాపాడి గోత్రం. కావాడి, కావాడి. కావాడి గోత్రోద్భవస్య. కావాడి మీ గోత్రోద్భవస్య. తండ్రి పేరేమే? నరసింహప్ప. నరసింహప్పనామధేయస్య. నరసింహప్ప నామధేయస్య. స్వర్గలోక. స్వర్గలోక. వ్యాప్యర్థం. వ్యాప్యర్థం. ఏకాః. ఏకాః. అని. అని. కర్తవ్యాంగ. కర్తవ్యాంగ. మహాగణపతి. మహాగణపతి. సమేత. సమేత. వాస్తువరుణ. వాస్తువరుణ. బ్రహ్మ విష్ణు. బ్రహ్మ విష్ణు. మహేశ్వర. మహేశ్వర. దేవత. దేవత. పుణ్యాః. పుణ్యాః. వాచన. వాచన. కర్మ. కర్మ. కరిష్యే. కరిష్యే. ఆదిత్యాది. ఆదిత్యాది. నవగ్రహ. నవగ్రహ. ఆరాధన. ఆరాధన. కైంకర్మ. సమయ. కైంకర్మ. కైంకర్మ. కరిష్య. కరిష్య. మానః. మానః. ఎడపూజాంచ. ఎడపూజాంశ. కైంకర్మ. కైంకర్మ. కరిష్య. కరిష్య. మానః. మానః. తదాలో. తదాలో. దశదానాని. దశదానాని. పూజాంచ. పూజాంచ. దానాని. దానాని. కైంకర్మ. కైంకర్మ. కరిష్య. కరిష్య. మానః. మానః. తదాదో. తదాదో. శుద్ధ్యర్థం. వృద్ధ్యర్థం. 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 అభ్యుదంచ. అభ్యుదంచ. మహాజనై. మహాజనే. సహ. సహ. స్వస్తి. స్వస్తి. పుణ్యాః. పుణ్యాః. వాచన. వాచన. కర్మ. కర్మ. కరిష్యే. చేస్తో అక్షతా పాంతో ఐషమస్తో పుష్పాణి పాంతో సౌశ్రీమస్తో తాంబూలాని పాంతో ఐషమస్తో దక్షిణా పాంతో బహుదేం చాశ్రయం కృత్వా సర్వే దగ్ధక్రియాకరణ కర్మారంభా శుభాశోభనా ప్రవర్తంతే. తమ హోంకారమాదిం కృత్వా తద్గ్రహణత్ పుణ్యం పుణ్యం వా జస్య వాచ్యతాం. ఓం భద్రం కర్ణై శృణుయామ దేవాः భద్రం పక్ష్యమాక్షిభిర్యత్రాస్తిరే రంగే సుష్ఠువాంసస్తునాభిः యశేవ దేవతం యదాయ ద్రుణోదా ద్రుణసరస్య ద్రవిణోదాసనరస్య ప్రేంసద్రవణోదారాసతే దీర్ఘమాయుः సవితా పశ్చాత సవితా ప్రస్థ సవితో ధరాత సవితో ధరాత ఆత సవితా సర్వతాన్ సవితా నరాస్తాం దీర్ఘమాయుः. నమో నమో భూతి జాయమానోన్నాం కే దృశ్యాసామేత్యగ్రే భాగం దేవేభ్యో విదదాత్యన్యశ్చంద్రమాస్థిరతే దీర్ఘమాయుः. ఆపమందంతు జీవసే దీర్ఘాయుత్యోర్చసే స్వావృతాకిరణమన్యమా మక్ష్యం మక్ష్యం జ్యోతిర్మే జాతవేదోషస్వాసుదేహే ప్రజాప్రజ్ఞామృతస్మస్యాం తస్వైతం సుకృతే జాతవేదం లోకమగ్నకరుణస్యోనం అశ్వినం పుత్రణం వీరవంతం గోవంతం ఋషిదే స్వస్తి సంత్వాషించ విషయ ప్రజామర్ధనం చ దీర్ఘమాయస్తమనస్సమాయతాం సమాయతమనస్సస్మ ప్రసీదంతు భవంతువః ప్రసన్నాత్మః దక్షిణకలశోదకేన. అచ్చం తీసుకో. ఎడం ఈ చేతిలో పట్టుకో, ఎడం చేతిలో దీంట్లో ముంచుకొని ఒక 8 కిటాలు. దక్షిణ కలశోదకేన శాంతిరస్తో పుష్టిరస్తో తుష్టిరస్తో అవిఘ్నమస్తో ఆయుష్యమస్తో ఆరోగ్యమస్తో స్వస్త్యస్తో శుభం కర్మాస్తో. ఉత్తరోత్తర క్రియా శుభ శోభన సంపద్యంతామేడి ఇంద్ర పురోగాః మరుద్గణాశ్చ ప్రియంతాం ఏడిడి మాహేశ్వరే పురోగాః మాతరః ప్రియంతాం అగ్నిపురోగ ఋషిగణాశ్చ ప్రియంతాం వేదాజ్ఞ దక్షిణాశ్చ ప్రియంతాం. దక్షిణానికి బ్రహ్మ విష్ణు మహేశ్వరస్య ప్రియంతాం. ముడకల ఇంకా ఈ తట్టుగా ఇంకా మే सर्वे ग्रह प्रियन्तां ऋषिश्चन्दाचार्य वेदाग् दक्षिणाश्च प्रियन्तां ब्रह्म च ब्राह्मणश्च प्रियन्तां श्रद्धा मेरे प्रियतां भगवते शान्तिकरे प्रियतां भगवते शान्तिकरे प्रियतां भगवते तुष्टिकरे प्रियतां भगवते वृद्धिकरे प्रियतां भगवत्यो लोकमातर प्रियतां भगवन् महादेव स्वस्पार्शिदा प्रियन्तां हरिहरगर्भाश्च प्रियन्तां सर्वा ग्रामदेवता प्रियन्तां सर्वा कुलदेवता प्रियन्तां श्याम्यन्त घोराणि श्याम्यन्त पापानि श्याम्यन्त विजयः शिवापस्सन्तु शिवार्थवस्सन्तु शिव ओषधस्नोहोरात्रे शिवे स्यातां निकामे निकामेन पर्जन्योषः शुक्राङ्गारक बुध बृहस्पति शनेश्वर राहु केतु सर्वसहित नाट्यपुरोग सर्वे ग्रह प्रेतां प्रेतां भगवान् नारायणः प्रेतां भगवान् पर्जन्यः प्रेतां भगवान् स्वामी महासेनः उद्घातविषग्नेशामगासि ब्रह्मपुत्र सुवनेशं शशि वृषैवाजिशुष्मतेर्भीत्या सर्वतानुशिग्ने भद्रमावता विश्वतोनुशिग्ने पुण्यमावतयाध्यायते प्रत्यर्व्याध्या पुण्यां लक्ष्मी पुण्यावतलक्ष्मीं सम्भावति पुण्यं लक्ष्मीं संहृते यत्पुण्यं नक्षत्रं तद्दिक् कुर्वीत पशुं यदावति सूर्योदयति अथ नक्षत्रं नैति तावत् कुर्वीत यत्कार्यं स्यात् पुण्याः एव कृते च मह्यं सह कुटुंबाय शुद्धकर्मणे महाजनान् आयुष्मते स्वस्ति भवन्तो कुर्वन्तो आयुष्मते स्वस्ति वृद्ध्या सर्वे सद्या मित्रं देह राधानवशावर्जन्तः शतञ्जीवेम शरदस्वीराः त्रीणि त्रीणि वै देवानां रुद्रान् त्रीणि समनानि त्रयमे लोकाः वृद्ध्या सुदरेषु लोकेषु प्रतिष्ठते वृद्धिता समृद्धिरस्तो या सात्वाड् गोत्रं वा कावाड् गोत्राभिवृद्धिरस्तो शान्तिपुष्टितुष्टिश्चास्तो शुचि भूयामर्ष शुचीनामर्द्यन्ते शुचिरोचितवदग्ने शुचिस्वः शुक्रः पशुपतिमार्ध्यन्ताम् उदिश्यानुष्यपशुस्योमार्ध्यन्ताम् अमे వాస్తోష్పదేష్పారూపాణ్యాభిషన్న సకా సుషేమ ఏ దిన అక్కడ పెట్టాడు లైన్గా చెంబులు ఈ చెంబులు సకా సుషేవ ఏ దిన శుభగం శుభం స్వస్తి పుణ్యాః వాచన సమృద్ధిరస్తు. దొబ్బేయకూడదు చెయ్యి అట్లా కామ్య మోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం అనేన సర్వమంగళ వ్యాప్యర్థం వ్యాప్యర్థం ఆదిత్య నవగ్రహ ఆరాధనా కం కర్మ కరిష్యే అదిత్య యోగం హిరణ్యేన స్వీతారతేన దేవయాది గుణాన్ పశ్యన్న అగ్నిం దూతం వృణీమహే హోతార్మిష్వేశం అస్య యజ్ఞస్సుకృతం కద్రుద్రాయ ప్రదేశమేశ్వరితే సువోచం సంతవృద్ధ్యే సర్వగ్రహాణాం మధ్యే గోధూదానస్వంతం సూర్యగ్రహమావాహ్యామి సూర్యగ్రహ అధిదేవతమావాహ్యామి స్థాపయాం పూజాం శ్రముఖే కరోమి నమస్కరోమి. ఓం ఆప్యాసమే సతే విశ్వరస్సంవర్ష్ణ్యం భవావాశ్రితాప్సమే సముప్రవిదంత ఋష్వాంపిషజా అగ్నించ విశ్వమోం గౌరీర్మయ శరణాంతస్య ఏకపదేధిపతే సా చతుష్పదే అష్టాపదే నవపదే భువये సహస్రాక్షాపర్యోదన్న చంద్రం ఆగ్నేయ దిగ్భాగే దీర్ఘచతుష్మండలే చంద్రగ్రహమావాహ్యామి చంద్రగ్రహదేవతమావాహ్యామి. स्थापयां पूजां श्रुमुखे करामि नमस्करोमि। ओम अग्निर्वोद्धादिः श्रीमते शोणाप्रदुक्षान्वेषणे यशसप्रतः कुमारं मातानित्यादि पितृपुरुषेन्द्रः। ओम अङ्गारकं दक्षिणदिग्भागे त्रिकोणाकर्मण्डले आरकदानुसन्तं अङ्गारकग्रहमावाह्यामि। अङ्गारकग्रहदेवतमावाह्यामि। स्थापयां पूजां श्रुमुखे करोमि नमस्करोमि। ओम मध्ये दिद्यं समनस्सकाय समग्निन्दाभस्मदिक्राप्नेन्द्रवेन्द्रवतस्वचक्रमे त्रेदां सुमूलमुस्वामृतसहस्राक्षसहस्रवात् स भूमिं विश्वतोरत्वात् दशाङ्गलं बुधं ईशान्यदिग्भागे बाणाकारमण्डले मुद्गलहस्तं बुधग्रहमावाह्यामि। बुधग्रहदिनेशो यद्येजु सर्वमे चित्तं ब्रह्म याजे ब्रह्म जनपूर्वक्षेन्द्रजरासः। ओं बृहस्पतिम् उत्तरदिग्भागे दीर्घितश्रमण्डले बृहस्पतिग्रहमावाह्यामि। तविडि बृहस्पतिग्रहदेवतमावाह्यामि। स्थापयां पूजां सर्वके करोमि नमस्करोमि। ओं शुक्रन्ते निद्यन्ते मासदामो भद्राते बहिर्निरातस्वेन्द्राणिमासनारीश। ओं शमग्निरग्निस्कर्षण सूर्याः शं वातो वा सर्वत्सः प्रजापतेन त्वदेतानि निष्वा जातानि वृद्धा भुव यत्का आमसन्नस्यं श्यापतयोर्हीनां यमाय संसृणुत यमाय ज्योतिर्हमं अग्निक्षतलङ्कृतः। शनिं पश्चिमदिग्भागे धनुराकारमण्डले तिलदानसन्तं शनेशग्रहमावाह्यामि। शनेशग्रहदेवतमावाह्यामि। स्थापयां पूजां सर्वके करोमि नमस्करोमि। ओं कयानशक्रासका कया षष्ठियावृता अयङ्गवक्षसदन् मातरं पितरं च परशुपूर्वक्षन्ते सुसद्विर्यातके ब्रह्मादेवानां सुरुद्राणां कवीनाम्। ओं सचित्रचित्रं चिदेन्तमस्मै चित्रक्षत्र चित्रतमं योदां चन्द्रं प्रवीरं पुरवीरं चन्द्र चन्द्राग्निते स्वा। केतुं वायुदिग्भागे ध्वजाकारमण्डले कुडुत्तदानस्वन्तं केतुग्रहमावाह्यामि। केतुग्रहदेवतमावाह्यामि। स्थापयां पूजां सर्वके करोमि नमस्करोमि। ओं त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकवन्दना मृत्योर्मक्षिमामृतात् यो रुद्राग्नियप्सयवोषधीश्रिय रुद्रा विश्वा भुवनावेशे रुद्राय नमोऽस्तु। समष्टिः सुदन्वाश्वस्य क्षेज्भेजस्य यक्ष्वामहे सोमनसा रुद्रं समोगद्यं देवस्य। अयं मेऽस्तु भगवान् अयं मे भुवत्तरः अयं मे शुभशिवावृषणः। एते सहस्रवतं पाशा मृत्यो मृत्यायन्तमे तान्यज्ञस्य माया सर्वाणि विजामहे। मृत्युवे स्वाहा मृत्युवे स्वाहा। అపమృత్యుపరిహారార్థం మృత్యుంజయ గ్రహమావాహ్యమే. గుమ్మడికాయ మీరు పెట్టండి. మృత్యుంజయ గ్రహ అధిదేవతమావాహ్యామి. ఇంత పెట్టు ఉప్పు మీద. స్థాపయాం పుష్టామయాపవస్థానువర్ధానమహరణాచక్షతస్య బాధితేనః ఉషతిరస్మారక్షక్షణతాపో జనయితా జనः। శుద్ధోదకస్నానం సప్రయామి। వస్త్రార్థం పుష్పాన్ని సప్రయామి। హరిద్రాచూర్ణం సప్రయామి. ఇంత పెట్టండి. కుంకుమ సింధూరాం సప్రయామి। కుంకుమ సింధూరాం సప్రయామి। పుష్పై పూజయామి. ఒక పుచ్చై. ఓం సూర్యాయ నమః। ఓం చంద్రమసే నమః। ఓం అంగారకాయ నమః। ఓం బుధాయ నమః। ఓం బృహస్పతే నమః। యమాయ నమః। నిరృతే నమః। వరుణాయ నమః। వాయువే నమః। కుబేరాయ నమః। ఈశానాయ నమః। ఇంద్రాద్యష్టదిక్పాలక దేవతాభ్యో నమః। నానావిధ దివ్య పరిమళ పత్ర పుష్పాణి సమర్పయామి. ఓం వనస్పతే దివ్యే నానాగంధాత్వం. ఓం విశ్వామిత్ర ఋషి సవితా దేవతా గాయత్రి ఛందహం భూర్భువ స్వః. కొబ్బరి గంటలా పెట్టిడి. తస్సవితరేణ్యం భర్గో దేహేన ప్రచోదయాత్మాపో జ్యోతిర్సమతం బ్రహ్మ భూర్భువస్వరాం. తతే విష్ణోర్యత్ పరమం పదం ప్రదక్షిణమస్కారాం సప్రేమి. అనయా పూజా భగవాన్ సర్వాత్మః మహాగణపతి సమేత శ్రీ ఆదిత్య నవగ్రహ దేవత సుప్రీత సుప్రసన్నా వరదా భవంత యజమానస్య ఇష్టకామ్యాత్మభిరస్తో మహదైశ్వర్యాభిరస్తో. ఈ తాంబూలాలు ఎత్తాక పెట్టేది వాటి మీద ఒకటి పెట్టాడు ఆడ. ఇది తులసి చెట్టు ఉందమ్మా, తులసి చెట్టు పెట్టేది. అస్మతో పితామహం కావాడి గోత్రోద్భవస్య. మీ తాత పేరు? మా తాత పేరు నరసింహప్ప. ఆ పేరు నరసింహప్పనా? రుద్ర రూపం ఇదం ముష్టిమాత్రం నమః. ఇటు సైడ్. शरदस्सवीराः। శ్రీదర్భపవిత్రం కృత్వా ప్రాణాన్ వాసరస్తు బృహస్పతి వాసర యుక్తాయాం విష్ణు నక్షత్ర విష్ణుయోగ విష్ణుకరణ షట్అథవా ఏవం గుణ విశేషేణ విశిష్టాయాం తస్యాం పుణ్యదితో అస్మతో పితుః పితామహ ప్రపితామహ ప్రపితామహ దేవానాం ఉద్దిశ్య ఏకాః అని కర్తవ్యాంగ ఎడనారాయణ స్వామి దేవత ప్రీత్యర్థం ఎడనారాయణ స్వామి దేవత పూజాంచ కరిష్యే. ఈ మూడేళ్ల మీద యాసిడ్ ధ్యాయామి ధ్యానం సంప్రయామి యాసిడ్ ఆవాహ్యామి రత్నమహిమాం సంప్రయామి తర్కారాల మీద యాసిడ్ పాదారుణ్య పాద్యం పాద్యం సమర్పయామి. అట్లా అద్దుకొని నీళ్ళు అట్లా వదిలిచ్చాడు ఈ భీమ్ మీద. అస్త్యవర్గవర్గం సప్రముఖే ఆ తర్కారాల మీద అట్లా వదిలిచ్చాడు. ఓం మా పుష్టస్థానవర్ధాత్మహరణాచక్షతస్య వాజితేనః ఉషతేర్మస్మారం చక్షాయమత ఆపో జనీతాయ నః శుద్ధోదకస్నానం సప్రామి పుష్పై పూజయామి. ఓం కేశవాయన్ గవం నారాయణ గవం మాధవాయన్ గవం గోవిందాయన్ గవం విష్ణువీన్ గవం మత్సూదర త్రివిక్రమాయన్ గవం నాయన్ గవం శ్రీధరాయన్ గవం ఋషికేశాయన్ గవం పద్మనాభాయన్ గవం దామోదరాయన్ గవం సంకర్షణాయన్ వాసుదేవాయన్ గవం ప్రద్యున్మాయన్ నిరుద్ధాంగం పురుషోత్తనారాయణ గవం అచ్యుతాయన్ గవం జనార్దనపేంద్రన్ మరిన్ శ్రీ కృష్ణాయ నమః. నానావిధ దివ్య పరిమళ పత్ర పుష్పాణి సమర్పయామి వనస్పతిః. వనస్పతే ఎత్తు తరకారీ అంత వనస్పతే దివ్యే నానాగంధార్థమాగ్ర సర్వదేవానాం ధూపమృషాం దివ్యదోహమాగ్రాప్రయామి. స్థాపిత ప్రత్యక్ష దీపం దర్శయామి. ధూపదీపానంతరం సప్రమ మధ్యే పరిమళపత్ర పుష్పాణి సమర్ప. ఓం విశ్వామిత్ర ఋషిః సువితా దేవతా గాయత్రి ఛందహం భూర్భువస్వః. ఓం తస్య శ్రేణ్యభర్గో దేహనీయన ప్రచోదయాత్. ఓం అపజ్యోతిరసమృతం బ్రహ్మ భూర్భువస్వరం. హిరణ్య దుడ్లు ఇస్తారు దండిగా. హిరణ్యం విభాసం అనంత పుణ్యమత శాంతి పురుష్మే ఇదే హిరణ్యదానం. శ్రీ మహావిష్ణు ప్రీతం కామేన సభ్య సంప్రదాయం నో నోమా గోభూమి హిరణ్య ఆజ్యదానం నెయ్య ఒక కేజీ తీసి ఆజ్యదానం సమానిత్య పవనాన్ని చతుర్దయాస్వాదమే ఇది ఆజ్యదానం. శ్రీ మహావిష్ణు ప్రీతం కామేన సభ్య సంప్రదాయం నమ నోమ గుడాని చ బెల్లం ఉందా? ಬೆಲ್ಲ ಇದೆಯಮ್ಮ? ಅದೇ ಅದೇ ಸಂಬೋಧಾಗುಣಾನಿ ಚತುರ್ಭುಜಾಸ್ಮಾನ್ ಗುಡಖಂಡದಾನಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣು ಪ್ರತಿಕಾಮೇನ ಸುಭ್ಯ ಸಂಪ್ರದಾಯನ್ನೋ ನಮ ಧಾನ್ಯದಾನ ಧಾನ್ಯಸ್ಮಾನ್ ಧಾನ್ಯದಾನಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣು ಪ್ರತಿಕಾಮೇನ ಸುಭ್ಯ ಸಂಪ್ರದಾಯ ಗುಡಾನಿ రౌప్యం. ఏం రౌప్యం అంటే ఎండి నోమ ఇలా పాపహరం నిత్యం విష్ణుదేవపూర్వకం తస్మాత్ పురుషమే ఇత తిలదానం శ్రీ మహావిష్ణు ప్రేతం కామేన సుభ్య సంప్రదాయం నమ నోమ ఇత వస్త్రదానం ముట్టిడి వస్త్రాలు వస్త్రదానం శ్రీ మహావిష్ణు ప్రీతం కామేన సుభ్య సంప్రదాయం నమ నోమ ఇత పుష్పపాత్రదానం. ఇదం విష్ణుచక్రమే.